ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ސީއެންއެމްގެ މިގަޑީގެ ޚަބަރު ބަލަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މިގަޑީގެ ޚަބަރާއެކު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ފާތިމަތު އަޙްމަދު ޝަރީފް. މިގަޑި ފާހަގަކޮށްލެވޭ މުހިއްމު ޚަބަރުތަކުގެ ސުރުޚީތަކުގެ ތެރޭގަ، މި ދައުރުގަ ޖިންސީ ގޯނާގެ 40 ވަރަކަށް މައްސަލަ މިހާތަނަށް ހުށައެޅި ބެލިފަވާކަމަށާ، އޭގެ ތެރެއިން 30 މުވައްޒަފަކު ވަޒީފާއިން ވަކިކޮށްފަވާކަމަށް އެޑިއުކޭޝަން މިނިސްޓަރ ޑޮކްޓަރ އައިޝަތު އަލީ ވިދާޅުވުން. ކުރީގެ ރައީސް ޢަބްދުﷲ ޔާމީންގެ މައްޗަށް 5 އަހަރުގެ ޖަލު ޙުކުމެއް އިއްވި މައްސަލާގަ ލީކުވި އޯޑިއޯތަކުން ހަމައެކަނި ކަށަވަރުވަނީ ކްރިމިނަލް ކޯޓްގެ ޤާޟީންގެ ބެންޗުގަ ހިމެނިވަޑައިގަންނަވާ ޤާޟީ ޙުސެން ފާއިޒް ރަޝާދުގެ އަޑު އެކަނިކަމަށް ޖޭއެސްސީން ކުރި ތަޙްޤީޤުން ދެއްކި ޚަބަރުގެ އިތުރުން، ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް މުޙައްމަދު ނަޝީދަށް އަމާޒުކޮށްދިން ހަމަލާއާ ގުޅިގެން ހައްޔަރުކުރި އަލީ މަނިކާ ތަސްލީމް ޝަރީއަތް ނިމެންދެން ބަންދުކުރި ޚަބަރުގެ ތަފްސީލަށް މިގަޑީގަ ބަލާލާނަން. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް 5 އަހަރު ވެގެން ހިނގާ ޕްރޮމޯ. ފެން މީޓަރުތައް، މެމްބްރޭން، ހޮޅިއާ ފިޓިންގްސް، ޕަމްޕްސް. އެނިވަރސަރީ ވީމާ ހިނގާ ޕްރޮމޯއެކޭ މީ. ޕްރޮމޯގަ ލިބެނީ 10% ޑިސްކައުންޓެއް. ފެން މީޓަރަކުން 10% ޑިސްކައުންޓެއް ލިބެޔޭ. ފެން ތަހުލީލު ހިދުމަތާ 10% ކެނޑެޔޭ. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް. ކަލޯ، ތީތި ތިޔޮން އަރަނީ އައިސް ބަގަކަށް. ހޫދަ ބަގާ. ހޫދުބޭންނު، ބަކުރުބޭ، ނެއްލާދޫން މި ގުޅަނީ. ގައިމު އޮޑިވެރި މީހާ ދެރަވާނެ ދޯ ތީގެ ބަނޑުފިލާ ދިޔައިމަ. އެ އެރީ މިހާރު. ދަރިންނޭ އަވަސްކުރޭ، ދަރިންނޭ އަވަސްކުރޭ، މިޔޮން އެރީ މިހާރު. ކޯޗެއް ކޮންތާކަށް އެރީތަ؟ ހާޖިބެ ފަހުން ބަން ތިއްތަނިކޮށް އެރީ އައިސް ބަގަކަށް. ބަލަ ތިއްތަނި ކޮތީ ދެބައްރު ބޭރުގައޭ. ކަލެއް ފެނޭ. އަހަ، މިއަށް ފެނޭ ބަރާބަރަށް. މިހިރީނު. މިހާރު ކުލިންޓަން ކޮން ގަނޑެއް މި ގަންނަނީ؟ ވާވޭ P30 Pro. Zoom up to 50x. ދަނީތަ؟ އެއްޗެއް ކާން ގެނެނުން ދާނެ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ Guess what? އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. ދަރަވަންދޫ. އިފުރު. ކޭން. ކުޑު. ހަނިމާދޫ. ކައްދޫ. ތިމަރަފުށި. ކުޑަހުވަދޫ. ހޮޅުދޫ. މިއަދު ކޮންތަނެއް؟ ފުވައްމުލައް. ޤައުމީ ހިދުމަތުގަ މޯލްޑިވިއަންގެ ދަތުރުތައް ރާއްޖޭގެ އެކި މަންޒިލްތަކަށް. ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. މި ދައުރުގެ ޖިންސީ ގޯނާގެ 40 ވަރަކަށް މައްސަލަ މިހާތަނަށް ހުށައެޅި ބެލިފަވާކަމަށާ، އޭގެ ތެރެއިން 30 މުވައްޒަފަކު ވަޒީފާއިން ވަކިކޮށްފަވާކަމަށް އެޑިއުކޭޝަން މިނިސްޓަރ ޑޮކްޓަރ އައިޝަތު އަލީ ވިދާޅުވެއްޖެ. މިއަދު ރައްޔިތުންގެ މަޖިލީހުގަ މެމްބަރަކު ކުރެއްވި ސުވާލަކަށް ޖަވާބު ދެއްވަމުން އެޑިއުކޭޝަން މިނިސްޓަރ ވިދާޅުވީ، މިފަދަ މައްސަލަތަކާ ގުޅިގެން މިހާތަނަށް 30 މީހަކު ވަޒީފާއިން ވަކިކޮށްފަ ވާކަމަށް. އަޅުމެންގެ ދައުރުގަ މިކަހަލަ މި 40އަކަށް މައްސަލަ ހުށައެޅުނު. އޭގެ ތެރެއިން 30އަކަށް ބޭފުޅުން މިހާރު އަޅުމެން ވާނީ ވަޒީފާއިން ވަކިކޮށްފަ. ދެން ހުރި ޕެންޑިން ކޭސްތައް ވެސް ކިރިޔާވެސް ހެއްކެއް އަޅުމެންނަށް ލިބިއްޖެ ކަމުގަ ވެއްޖިއްޔާ، އަޅުމެންނަށް އެބޭފުޅަކު ވަޒީފާއިން ވަކި ކުރެވޭ. ކުޑަކުދިންނަށް ޖިންސީ ގޯނާ ކުރުމުގެ މައްސަލަތަކަކީ ވަރަށް ސީރިއަސް މައްސަލައެއްގެ ގޮތުގަ ބަލަމުންދާ މައްސަލަތަކެއް ކަމަށާ، މިހާރު ފެންމަތިވެގެން އުޅޭ މައްސަލާގަ ވެސް ވަރަށް އަވަހަށް ފިޔަވަޅުތަކެއް އެޅިފައިވާ ކަމަށް. އަދި ފުލުހުން މި މައްސަލާގެ ތަހުގީގު ވެސް ވަރަށް ބާރު ސްޕީޑްގަ ކުރިއަށް ގެންދާ ކަމަށް މިނިސްޓަރ ވިދާޅުވި. ކުޑަކުދިންނަށް ޖިންސީ ގޯނާ ކުރުމުގެ ހަތް މައްސަލައެއް މިހާރު ވެސް ބަލަމުންދާ ކަމަށް މިނިސްޓަރ ޑޮކްޓަރ އައިޝަތު އަލީ ވިދާޅުވި. މީގެ އިތުރުން ޖިންސީ ގޯނާގެ މައްސަލަ ފެންމަތިވި މާލޭ ޕްރީ ސްކޫލެއްގެ ހުރިހާ މަސައްކަތު މީހުން ވަނީ މަގާމުގެ މަސްއޫލިއްޔަތުން ދުރުކޮށް، ސްކޫލްގަ ސީސީޓީވީ ކެމެރާ ހަރުކުރަން ނިންމާފަ. ޖިންސީ ގޯނާގެ މި މައްސަލަޔާ ގުޅިގެން ދަރިވަރުން ފާހާނަޔަށް ފޮނުވުމުގަ ހަވާލުކުރާ ފަރާތް އެނގޭނެ ފަދަ ގޮތަކަށް ކަންތައް ކުރުމަށް އެޑިއުކޭޝަނުން އިއްޔެ ސްކޫލްތަކަށް ވަނީ އަންގާފަ. ކުރީގެ ރައީސް އަބްދުﷲ ޔާމީންގެ މައްޗަށް 5 އަހަރުގެ ޖަލު ހުކުމެއް އިއްވި މައްސަލާގަ ލީކްވި އޯޑިއޯތަކުން ހަމައެކަނި ކަށަވަރުވަނީ ކްރިމިނަލް ކޯޓްގެ ޤާޒީންގެ ބެންޗުގަ ހިމެނިވަޑައިގަންނަވާ ޤާޒީ ހުސެން ފާއިޒް ރަޝާދުގެ އަޑު އެކަނިކަމަށް ޖޭއެސްސީން ކުރި ތަހްގީގުން ދައްކައިފި. މި މައްސަލަ ވަކި މައްސަލައެއްގެ ގޮތުގަ ތަހްގީގު ކުރުމަށް ނިންމާ ވަނީ ކޮމިޓީއަށް ނަގާފަ. ރައީސް ޔާމީނަށް އިއްވި ހުކުމާ ގުޅޭ ތިން ޤާޒީއެއްގެ އޯޑިއޯ ކަމަށް ބުނާ ރެކޯޑިންއެއް ވަނީ ލީކުވެފަ. ޖޭއެސްސީ އުފެދުމުގެ މަތިން، މާފުކުރައްވާ، ޖޭއެސްސީ އެދުމުގެ މަތިން ފުލުހުން ވަނީ އެ އޯޑިއޯތަކުގެ ފޮރެންސިކް އެނަލިސިސްއެއް ހަދާފަ. ޖޭއެސްސީ ނެރުނު ނޫސް ބަޔާނުގަ ވަނީ ކްރިމިނަލް ކޯޓްގެ ޤާޒީ އަދި އާދަމްއާ ޑްރަގް ކޯޓްގެ ޤާޒީ މުހައްމަދު ސަމީރްގެ އަޑުކަމަށް ބުނާ އޯޑިއޯތަކާ އިވެނީ އެ ދެ ޤާޒީންގެ އަޑު ނޫންކަމަށް. އަދި އެ ދެ ޤާޒީންގެ މައްޗަށް އުފުލާފަ ވަނީ ދޮގު ތުހުމަތުތަކެއްކަން ފާހަގަކޮށް، އެ ދެ ޤާޒީންގެ މައްޗަށް ތުހުމަތުކުރެވޭ ކަމެއް ނެތްކަމަށްވެސް އެ ކޮމިޝަނުން ވަނީ ނިންމާފަ. އެ ބަޔާނުގައި އިތުރަށް ވަނީ ފޮރެންސިކް ތަހްގީގަށް ފޮނުވި ތިން އޯޑިއޯއަކީވެސް ޓެމްޕާކޮށް ރެކޯޑިންގައިވާ ވަކި ބައެއް ޑިލީޓްކޮށް ނުވަތަ ވަކި ކްލިޕްތަކުން ގުޅުވާލާފައިވާ އޯޑިއޯތަކެއްކަން ފޮރެންސިކް އެނަލައިސިސްއިން އެނގޭ ކަމަށް. ލީކްވި އޯޑިއޯގައި ޤާޒީ ފާއިޒް ވިދާޅުވެފައިވަނީ ރައީސް ޔާމީންގެ މައްޗަށް ކުށް ސާބިތު ވާކަމަށް ހުކުމް ކުރީ ޔާމީންގެ މަސްލަހަތަށްޓަކާ ކަމަށް. އަދި ސިޔާސީ މީހަކަށް ހައްގުވިޔަސް ނުހައްގުން ވިޔަސް ޖަލު ހުކުމެއް އިއްވައިފިނަމަ، ރައްޔިތުންގެ ތާއީދު އެމީހަކަށް ބޮޑުވާނެ ކަމަށާ އެ ވާހަކަތައް 2023ގައި ތަފްސީލް ކުރައްވާނެ ކަމަށްވެސް ވިދާޅުވި. ލީކްވި އޯޑިއޯގައި ޤާޒީ ފާއިޒް އިތުރަށް ވިދާޅުވީ، ރައީސް ޔާމީނާ ދެކޮޅަށް ހުކުމް ކުރެއްވީ މަގާމުގެ ބިރުން ނޫން ކަމަށް. އަދި ރައީސް ޔާމީންގެ ހުކުމާ ގުޅިގެން ރަހީން ކުރިތޯ ލީކްވި އޯޑިއޯގައި ސުވާލުކުރުމުން ވިދާޅުވީ، އެހެން ކަމަށް ބަލަމާހޭ. މިހެން ހަމައެހެންމެ ރަހީން ކުރެވޭ ބައިވަރު ގޮތްތަކެއް ހުންނާނެ ކަމަށް އޭނާ ވިދާޅުވެފައިވޭ. ޤާޒީ ފާއިޒްގެ މައްސަލަ ބަލަން ޖޭއެސްސީ ނިންމެވީ އެ އޯޑިއޯގައި ކޯޓްގެ ޝަރީއަތަކާ ގުޅޭގޮތުން ކޯޓްގެ ބޭރުގައި ގިނަ ވާހަކަތަކެއް ދައްކާފައިވާތީ ކަމަށް އެ ކޮމިޝަނުން ބުނޭ. އަދި އެގޮތަށް ފަނޑިޔާރު އަމަލު ބެހެއްޓުމުގެ ސަބަބުން ބަޔަކަށް އޭގެ ނާޖާއިޒް ފައިދާއެއް ނެގުމުގެ ފުރުސަތު ފަހިވެ، އެހެން ފަނޑިޔާރުންގެ އިތުބާރު ރައްޔިތުންގެ ކުރިމަތީގައި ގެއްލޭ ގޮތަށް އޯޑިއޯތަކެއް ހަދައިގެން ދައުރުކުރުމުގެ އަމަލު ހިންގުމަށް މަގުފަހި ވެގެން ދިޔަ ކަމަށް އެ ކޮމިޝަނުން ބުނޭ. ރައީސް ނަޝީދަށް އަމާޒުކޮށްދިން ހަމަލާއާ ގުޅިގެން ހައްޔަރުކުރި އަލި މަނިކާ ތަސްނީމް ޝަރީއަތް ނިމެންދެން ބަންދުކޮށްފި. ދައުލަތުން ތަސްލީމާ އަލި މަނިކްގެ މައްޗަށް އުފުލާފައިވަނީ ޓެރަރިސްޓް ޖަމާއަތަކަށް ތާއީދުކުރުމުގެ ކުށުގެ ދައުވާ. ބަންދުގަ ބެހެއްޓުމަށް ގޮތެއް ނިންމުމަށް މިއަދު ބޭއްވި އަޑުއެހުމުގަ މި މައްސަލަ ބައްލަވާ ޤާޒީ އަލީ އާދަމް ވިދާޅުވީ، މިއީ ޖިނާއީ ބޮޑު ކުށެއްކަން ޝަރީއަތަށްވެސް ގަބޫލުކުރެވޭ ކަމަށް. އަދި ދެމީހުންގެ ވެސް މި ބާވަތުގެ މައްސަލައިގެ ރެކޯޑު އެއްކަމަށް ވިދާޅުވެ، ހެއްކަށް ނުފޫޒު ފޯރުވާ މުޖްތަމަޢުގެ ސަލާމަތަށް ނުރައްކާ އޮތްކަން ގަބޫލުކުރެވޭ ކަމަށް ވިދާޅުވި. ދެމީހުން ޝަރީއަތް ނިމެންދެން ބަންދުކުރުމަށް ނިންމާފަވަނީ އެގޮތުގެ މަތިން. މި މައްސަލައިގަ މީގެ ކުރިން ހަ މީހުންނަށް ދައުވާކޮށްފަވޭ. އެއީ ގާފް ވިލިނގިލީ ހުދުރުވާގެ ފަހުމީ އަލީއާ، އަލިފް އަލިފް މާޅޮސް އަސްރީގެ މުހައްމަދު ނާޒިމްއާ، މީމް ކުދިހީގެ އިސްހާގް އަހްމަދާ، މީމް ތިނަދޫ ހިޔާ އަދުހަމް އަހްމަދު ރަޝީދާ، އޭނާ ފިލަން އެހީވި މީމް ފޭރުގޭ މުޖާޒް އަހްމަދާ، ސައިކަލްގެ ވެރިފަރާތްކަމުގަވާ ގާފް ކޮނޑޭ ފޮޅެމާ ތަހްމީން އަހްމަދުގެ އިތުރުން ބޭރު ސައިކަލްގަ، މާފުކުރައްވާ، ބޮން ސައިކަލްގަ ހަރުކުރި ކަމަށް ބުނާ ނޫނު މަނަދޫ ނޫރީގޭ އަލީ ހައިޝަމްގެ މައްޗަށް. ހަމަލާ ދިނުމުގަ އިސްކޮށް އުޅުނު ކަމަށް ބުނާ އިސްހާގަށް ތިން ދައުވާއެއް ވަނީ ކޮށްފަ. އެއީ ގޮވާތަކެތި އެހެން ތަނަކަށް ގެންދިއުމުގެ ދައުވާޔާ، ޓެރަރިޒަމްގެ އަމަލެއް ކުރުމުގަ ރޭވުމުގެ ދައުވާޔާ، ޓެރަރިޒަމް އަމަލެއް ހިންގުމުގަ ބައިވެރިވުމުގެ ދައުވާ. ގޮވާތަކެތި އެހެން ތަނަކަށް ގެންދިއުމާ، ޓެރަރިޒަމްގެ އަމަލެއް ކުރުމަށް ރޭވުމުގެ ކުށް ސާބިތުވެއްޖެނަމަ، 12 އަހަރާ 15 އަހަރާ ދެމެދުގެ ޖަލު ހުކުމެއް އަންނާނެ. އަދި ޓެރަރިޒަމްގެ އަމަލު ހިންގުމުގަ ބައިވެރިވުމުގެ ދައުވާ ސާބިތުވެއްޖެނަމަ، އަންނާނީ 17 އަހަރާ 20 އަހަރުގެ ޖަލު ހުކުމެއް. ފަހުމީގެ މައްޗަށް ކޮށްފަވަނީ ޓެރަރިޒަމްގެ އަމަލު ހިންގުމުގަ ބައިވެރިވުމުގެ ކުށުގެ ދައުވާ. އެ ކުށުގެ އަދަބަކީ 17 އަހަރާ 20 އަހަރާ ދެމެދުގެ ޖަލު ހުކުމެއް. ނާޒިމްގެ މައްޗަށް ކޮށްފަވަނީ ޓެރަރިޒަމް އަމަލެއް ކުރުމަށް ރޭވުމުގެ ކުށުގެ ދައުވާ. އެ ކުށުގެ އަދަބަކީ 12 އަހަރާ 15 އަހަރާ ދެމެދުގެ ހުކުމެއް. ބޭސް ވިއްކޭނެ އެންމެ މަތީ އަގު ކަނޑައަޅާ އަންނަ ޖެނުއަރީ މަހުން ފެށިގެން ތަންފީޒު ކުރަން ނިންމައިފި. މި އަގު ކަނޑައެޅުމުގެ މައިގަނޑު މަޤްޞަދަކީ އަމިއްލަ ފަރުދުންގެ ޖީބުން ބޭހަށް ކުރާ ހަރަދު ކުޑަކޮށް، އިޖްތިމާޢީ ޞިއްޙީ އިންޝުރެންސްގެ ޤައުމީ ނިޒާމް ނުވަތަ އާސަންދައިގެ ތެރެއިން ބޭރަށް ކުރާ ހޭދަ އިތުރު ވަމުންދާ މިންވަރު ދެމެހެއްޓެނިވި މިންގަނޑުގަ ހިފެހެއްޓުން ކަމަށް ސަރުކާރުން ބުނޭ. އާސަންދައިގެ ތެރެއިން ބޭހަށް ކުރި ޖުމްލަ ހަރަދަށް ބަލާއިރު، 2014 ވަނަ އަހަރު 251.5 މިލިއަން ރުފިޔާ ހަރަދުކޮށްފަވާއިރު، 2020 ވަނަ އަހަރު މި އަދަދު ހުރީ 752.6 މިލިއަން ރުފިޔާގަ. މުޅި އާސަންދައިގެ ހަރަދުގެ ނިސްބަތުން ބަލާއިރު، 2019 ވަނަ އަހަރު ބޭހަށް ކުރި ހަރަދު 58.4 އިންސައްތައިގަ ހުރިއިރު، 2020 ވަނަ އަހަރު މި ނިސްބަތް ހުރީ 62.4 އިންސައްތައިގަ. 2014 ވަނަ އަހަރާ 2020 ވަނަ އަހަރާ މެދު އަހަރަކު އެވްރެޖްކޮށް 23.6 އިންސައްތަ ބޭހުގެ ހަރަދު އިތުރުވެފަވާކަމަށް ފިނޭންސް މިނިސްޓްރީގެ ތަފާސް ހިސާބުތަކުން ދައްކާ. މި ހަރަދު ދަށްވެފަވަނީ 2020 ވަނަ އަހަރު އެކަނި. މީ ކޮވިޑާ ގުޅިގެން އެހެނިހެން ބަލިތަކުން ބޭސްކުރުމުގަ އަދި ބަދަލުތަކާ އެއަށް ދިރިއުޅުމުގެ އާދަތައް ގެންނަން މަޖުބޫރުވި ބަދަލުތަކާ ގުޅިގެން އައި ދަށްވުމެއް ކަމަށްވެސް ފިނޭންސް މިނިސްޓްރީން ފާހަގަކުރޭ. އަންނަ އަހަރަށް ލަފާކުރާ 36.9 ބިލިއަން ރުފިޔާގެ ބަޖެޓް ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހެޅުއްވަމުން ފިނޭންސް މިނިސްޓަރ އިބްރާހިމް އަމީރު ވިދާޅުވީ، އިޖްތިމާޢީ ރައްކާތެރިކަމުގެ އޮނިގަނޑުގެ ތެރެއިން ސަރުކާރުން އެއްކަމަކަށް އެންމެ ބޮޑު ހަރަދެއް ކުރަމުން އަންނަނީ އާސަންދަ ނިޒާމަށް ކަމަށް ވާއިރު، އެ ނިޒާމަކީ އެއްވެސް ހަރަދެއް ނެތި ހުޅުވާލާފަ އޮންނަ ނިޒާމަކަށް ވާތީ، އިސްރާފަށް މަގުފަހިވާ ބައެއް އާދަތައް މަގުފަހި ކުރުވާފަވާކަމަށް. އަމީރު ވިދާޅުވީ، ރައްޔިތުންގެ ޓެކްސް ފައިސާއިން ހިނގާ އިސްރާފްގެ މިންވަރު ކުޑަކޮށް، ދައުލަތުގެ ބަޖެޓުންނާ ރައްޔިތުންގެ ޖީބުން ބޭސްފަރުވާ ކުރާ ހަރަދު ކުޑަކުރުމަށް އަންނަ އަހަރު ފިޔަވަޅުތަކެއް އެޅުމަށް ރާވާފަވާކަމަށް. މީގެއިތުރުން ރާއްޖެ އެތެރެކުރާ ބޭސް ޕްރޮކިއޯ ކުރުމުގެ އުސޫލުތައް ހަރުދަނާކޮށްގެން އިތުރު ހައްގުތައް ތިރިކުރުމުގެ ފުރުސަތު ހޯދުމަށްވެސް މަސައްކަތް ކުރައްވާނެކަމަށް ފިނޭންސް މިނިސްޓަރ ވިދާޅުވި. އަންނަ އަހަރުގެ ބަޖެޓްގަ އާސަންދައަށް 731 މިލިއަން ރުފިޔާ ހިމަނާފަވޭ. އަންނަ އަހަރަށް ލަފާކުރާ ބަޖެޓްގަ އިޖްތިމާޢީ ރައްކާތެރިކަމަށް ކަނޑައަޅާފަ އޮތީ ޖުމްލަ 3.1 ބިލިއަން ރުފިޔާ. އޭގެ ތެރެއިން ތިން ބައިކުޅަ އެއްބަޔަކީ އާސަންދަ. ކުރިއަށް ހުރި ހަބަރުތަކާގެން ކުރިއަށް ދާނީ ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް. 5 އަހަރު ވެގެން ހިނގާ ޕްރޮމޯ. ފެން މީޓަރުތައް، މެމްބްރޭން، ހޮޅިއާ ފިޓިންގްސް، ޕަމްޕްސް. އެނިވަރސަރީ ވީމާ ހިނގާ ޕްރޮމޯ އެކޭ މީ. ޕްރޮމޯގަ ލިބެނީ 10% ޑިސްކައުންޓެއް. ފެން މީޓަރަކުން 10% ޑިސްކައުންޓެއް ލިބެޔޭ. ފެން ތަހުލީލު ހިދުމަތާ 10% ކެނޑެޔޭ. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް. ކަލޯ، ތީތި ތިޔޮން އަރަނީ އައިސް ބަގަކަށް. ހޫދަ ބަގާ. ހޫދުބޭންނު، ބަކުރުބޭ، ނެއްލާދޫން މި ގުޅަނީ. ކައިމު އޮޑިވެރި މީހާ ދެރަވާނެ ދޯ ތީގެ ބަނޑުފިލާ ދިޔައިމަ. އެ އެރީ މިހާރު. ދަރިންނޭ އަވަސްކުރޭ، ދަރިންނޭ އަވަސްކުރޭ، މިޔޮން އެރީ މިހާރު. ކޯޗެއް ކޮންތާކަށް އެރީތަ؟ ހާޖިބެ ފަހުން ބަން ތިއްތަނިކޮށް އެރީ އައިސް ބަގަކަށް. ބަލަ ތިއްތަނިކޮށް ތީ ދެބައްރު ބޭރުގައޭ. ކަލެއް ފެނޭ. އަހަ، މިއަށް ފެނޭ ބަރާބަރަށް. މިހިރީނު. މިހާރު ކުލިންޓަން ކޮން ގަނޑެއް މި ގަންނަނީ؟ ވާވޭ P30 Pro. Zoom up to 50x. ދަނީތަ؟ އެއްޗެއް ކާން ގެނެނުން ދާނެ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ Guess what? އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. ދަރަވަންދޫ. އިފުރު. ކޭން. ކުޑު. ހަނިމާދޫ. ކައްދޫ. ތިމަރަފުށި. ކުޑަހުވަދޫ. ހޮޅުދޫ. މިއަދު ކޮންތަނެއް؟ ފުވައްމުލައް. ޤައުމީ ހިދުމަތުގަ މޯލްޑިވިއަންގެ ދަތުރުތައް ރާއްޖޭގެ އެކި މަންޒިލްތަކަށް. ޚަބަރު ބަލަމުން ގެންދަވާ އެންމެހާ ފަރާތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ބޭބީ ނާސަރީ އަދި ކީ ސްޓޭޖް ދަރިވަރުން ފާހާނައަށްދާއިރު އިތުރު ފަރާތަކާ ހަވާލު ކުރާނަމަ، އެއީ ކޮން ފަރާތެއްކަން ކަށަވަރު ކުރުމަށް އެޑިއުކޭޝަން މިނިސްޓްރީން ހުރިހާ ސްކޫލްތަކަށް އަންގައިފި. މިނިސްޓްރީން ހުރިހާ ސްކޫލްތަކަށް ފޮނުވި ސަރކިއުލާއެއްގަ ބުނެފަ ވަނީ، ސްކޫލްތަކުގެ ތެރޭގަ ދަރިވަރުންގެ ސަލާމަތާ ރައްކާތެރިކަން ޔަގީން ކުރެވިފައިވުމަކީ، ބެލެނިވެރިންނާ މުޖްތަމަޢުގެ އިތުބާރު ސްކޫލްތަކަށް ލިބިދޭނެ ކަމެއް ކަމަށް. ޚާއްޞަކޮށް ބޭބީ ނާސަރީއާ ނާސަރީ އަދި ފައުންޑޭޝަން ސްޓޭޖްގެ ދަރިވަރުން ފާހާނައަށް ފޮނުވާ ވަގުތާ އެހެނިހެން ހަރަކާތްތަކުގަ ދަރިވަރު ކްލާސް ޓީޗަރު ނޫން ފަރާތަކާ ހަވާލު ކުރެވޭނަމަ، އެއީ ކޮން ފަރާތެއްކަން ޓީޗަރު ރަނގަޅަށް ކަށަވަރު ކުރަން ޖެހޭނެ ކަމަށްވެސް އެ ސާކިއުލާގަ ބުނެފަވޭ. އަދި ސާކިއުލާގަ ދަރިވަރުން ހޭދަކުރާ ހުރިހާ ވަގުތަކީ އެކުދިން ރަނގަޅަށް ބެލެހެއްޓި އަދި އެކުދިންނަށް ޒިންމާ ވެވޭނެ ފަރާތެއް އަބަދުވެސް ކަނޑައެޅިފަ ހުންނަންވާނެ ވަގުތެއް ކަމަށާ، ސްކޫލްތަކުގަ ކިޔަވައި ދެމުން ގެންދާ ބޭބީ ނާސަރީއާ ނާސަރީ އަދި ފައުންޑޭޝަން ސްޓޭޖްގެ އެލްކޭޖީ އަދި ޔޫކޭޖީ ދަރިވަރުން ސްކޫލްގަ ހޭދަކުރާ ހުރިހާ ވަގުތެއްގަ ދަރިވަރުންނަށް ޒިންމާވާނެ ޓީޗަރަކު އެކުދިންނާ ހަވާލުވެ ހުރިކަން ސްކޫލްތަކުގެ ޕްރިންސިޕަލުން ކަށަވަރު ކުރަން ޖެހޭނެ ކަމަށް ބުނެފަވޭ. މި ބަދަލު މި ގެނައީ އުމުރުން 4 އަހަރުގެ ކުއްޖަކަށް މާލެ ސްކޫލެއްގަ ޖިންސީ ގޯނާކުރި މައްސަލައަކާ ގުޅިގެން. އާއިލާއާ ހަވާލާދީ ނޫސްތަކުން ރިޕޯޓްކޮށްފަވާ ގޮތުގަ 4 އަހަރުގެ ކުއްޖާއަށް ޖިންސީ ގޯނާކޮށްފަވަނީ މި މަހުގެ 13 ވަނަ ދުވަހު. އަދި ގޯނާކޮށްފަވަނީ ކުއްޖާ ގޮވައިގެން ފާހާނައަށް ދިޔަ މަސައްކަތު އަންހެނެއް. އަދި މީ ނުވާ ކަމެއް ކަމުގަ ދައްކަން މިނިސްޓްރީން މަސައްކަތް ކުރަމުން ދާކަމަށް އާއިލާއިން ތުހުމަތުކުރޭ. ރާއްޖޭގަ ޖިންސީ ގޯނާގެ މައްސަލަތައް އަންނަނީ ވަރަށް ބޮޑަށް އިތުރުވަމުން. އަދި މިފަދަ މައްސަލަތަކާ ފިޔަވަޅު އެޅޭގޮތް ލަސްވުމުން ގިނަ ބަޔަކު ދަނީ ނުރުހުން ފާޅުކުރަމުން. ޓޫރިޒަމަށް ބަރޯސާވުން ހުއްޓުވުމަށް އިހަވަންދިއްޕޮޅުގަ ބަނދަރެއް ހެދުމަށް ގަރާރެއް ހުށަހަޅައިފި. ހޯރަފުށި ދާއިރާގެ މެމްބަރު އަޙްމަދު ސަލީމް އެ ގަރާރު މިއަދު ހުށަހަޅުއްވަމުން ވިދާޅުވީ، ކޮވިޑްގެ ސަބަބުން ރާއްޖޭގެ ޓޫރިޒަމަށް އައި ލޮޅުންތަކާއެކު އެ ވިޔަފާރި އެއްކޮށް ހުއްޓިފައިވާ ކަމަށާ، އެހެންކަމުން ވިސްނުން އެހެން މިސްރާބަކަށް ބަދަލުކުރަން ޖެހޭ ކަމަށް. ޓޫރިޒަމަކީ ގައުމެއްގެ ގޮތުގަ ބަރޯސާވެގެން އޮންނަން ހެޔޮވާވަރުގެ ސިނާއަތެއް ނޫން ކަމަށް ވިދާޅުވެ، ސަލީމް ވިދާޅުވީ، އެކަން ކޮވިޑްގެ އިތުރުން ގަލްފު ހަނގުރާމައިގެ ތެރޭގަޔާ އެމެރިކާގަ ހިނގި 9/11 ހާދިސާ ނުވަތަ ޓްވިން ޓަވަރ ގޮއްވާލި ހާދިސާއިން ވެސް އެނގިގެން ގޮސްފައިވާ ކަމަށް. އޭނާ ވިދާޅުވީ، ކޮވިޑާއެކު ގައުމުތަކުން ވިސްނަނީ އިގްތިސޯދީ މަސައްކަތް އެހެނިހެން ދާއިރާތަކަށް ފުޅާކޮށް، އެކި ދިމާލަށް ވިސްނުން ބެހެއްޓުމަށް ކަމަށް. އޭނާ ވިދާޅުވީ، ރާއްޖެއަކީ ދުނިޔޭގެ ހުޅަނގާ މެދުން މުދާ ހިފައިގެން ދަތުރުކުރާ އާގުބޯޓުފަހަރު ނުވަތަ އިނޮސެންޓް ޕެސެޖްގެ މަގު އޮތް ގައުމަކަށް ވެފަ ކަމަށް. އެކަމަށް މިއީ އަމާޒު ހިފިދާނެ އާ ސިނާއަތެއް ކަމަށް ސަލީމް ވިދާޅުވި. އޭނާ ވިދާޅުވީ، ރާއްޖޭގެ ކައިރިން ދަތުރުކުރާ އާގުބޯޓުފަހަރުގެ އަދަދު ކޮންމެ އަހަރަކު ހާހުން ގުނާލެވޭ ކަމަށާ، އަދި އެ ބޯޓުފަހަރުން ގެންދެވޭ މުދަލުގެ އަގު ބިލިއަނުން ހިސާބު ކުރެވޭއިރު، އެ ސިނާއަތުގެ މަންފާ ހޯދާކަން ޓްރާންސިޓް ޝިޕްމަންޓް ޕޯޓެއް ވޭތުވެދިޔަ ދިގު މާޒީގަ ގާއިމް ކުރެވިފަ ނެތްކަމަށް. އޭނާ ވިދާޅުވީ، ޓްރާންސްޝިޕްމަންޓް ބަނދަރެއް ހެދުމަށް އަވަށްޓެރި އިންޑިއާ، ބަންގްލަދޭޝް ފަދަ ގައުމުތަކަށްވުރެ ފަހި ޕޮޒިޝަނެއްގަ އޮތީ ރާއްޖެ ކަމަށް. ސަލީމް ވިދާޅުވީ، މީ މާބޮޑު އިންވެސްޓެއް ނުކޮށް ބޮޑު ފައިދާއެއް ލިބިދާނެ ކަމެއް ކަމަށް. އަތޮޅުތެރޭގެ ރަށްރަށުގަ ސަރުކާރުން ހިންގާ މަޝްރޫއުތައް ހިންގަނީ ރައްޔިތުން ބޭނުންވާ ބަދަލުތަކެއް ގެނައުމުގެ ފުރުސަތު އަބަދުވެސް ލިބޭ ގޮތަށް ކަމަށް މިނިސްޓަރ އޮފް ނޭޝަނަލް ޕްލޭނިން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ މުހައްމަދު އަސްލަމް ވިދާޅުވެއްޖެ. އައްޑޫ ސިޓީގެ މަގުތައް ހެދުމަށް ސަރުކާރުން ފަށާފައިވާ މަޝްރޫއުގެ ދަށުން އިތުރު މަގުތަކެއް ހިމެނިގެން ދާނެތޯ ހުޅުދޫ ދާއިރާގެ މެމްބަރު އިލްޔާސް ލަބީބް ކުރެއްވި ސުވާލުގެ ޖަވާބުގަ މިނިސްޓަރ އަސްލަމް ވިދާޅުވީ، ރަށްރަށުގަ ހިންގާ ތަރައްގީގެ މަޝްރޫއުތަކަކީ އެރަށެއްގެ ރައްޔިތުންގެ ވިސްނުމާ އެއްގޮތަށް ކުރެވޭނެ މަސައްކަތްތަކެއް ކަމަށް. ގިނަ ފަހަރަށް ބަޖެޓްކޮށްގެން ވަކި ގޮތަކަށް މަސައްކަތް ކުރުމަށް ރޭވިފަ ވީނަމަވެސް މަސައްކަތް ފެށި ކުރިއަށްދާ ވަރަކަށް ރައްޔިތުން ހުށަހަޅާ ކަންކަމާ ދޭ ހިޔާލުތަކާއެކު ޕްރޮޖެކްޓަށް ބަދަލު ގެނެސް ބަޖެޓް އިތުރުކުރަން ޖެހޭނަމަ އެކަން ކޮށްގެން ވެސް މަސައްކަތް ކޮށްފަ ވާނެ ކަމަށް. އެގޮތުގެ މަތިން އައްޑޫ ސިޓީގަ މިހާރު ކުރިއަށްދާ މަގު ހެދުމުގެ މަޝްރޫއުގަ ވެސް އިތުރު މަގުތަކެއް ހެދުމަށް ރައްޔިތުން ބޭނުންވާނަމަ އެ ފުރުސަތު ސަރުކާރުން ތަނަވަސްކޮށްދެއްވާނެ ކަމަށް އަސްލަމް ވިދާޅުވި. އައްޑޫ ސިޓީގެ މަގު ހެދުމުގެ މަޝްރޫއުގެ ދަށުން 18 މަގެއްގަ ތާރު އެޅުމުގެ އިތުރުން ނަރުދަމާގެ މަސައްކަތް ކުރުމަށް ކޮށްފަވާ މަރަދޫ ފޭދޫގެ ބޮޑުމަގު އަލުން އެއްވަރު ކުރުމަށްވެސް ވަނީ ހަމަޖެހިފަ. މި މަޝްރޫއަށް 134 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާ ސަރުކާރުން ހަރަދުކުރޭ. އަތޮޅުތެރެ މާލޭ މީހުންނަށް ބިން ދިނުމާ ގުޅޭގޮތުން ވެސް އަސްލަމް ވަނީ މީގެ ކުރިން މަޖިލީހުގަ ވާހަކަފުޅު ދައްކަވާފަ. އެގޮތުން ރަށްރަށުން ހިއްކާ ބިމުގެ 30 އިންސައްތައިގެ 30 އިންސައްތަ ބިން ވިއްކުމަށް ފަހު، އެ ފައިސާ ކައުންސިލްގަ ބެހެއްޓުމަށް ވެސް ހުށަހެޅި ކަމަށް އަސްލަމް ވިދާޅުވި. ކައުންސިލްތަކުން އެކަމަށް ދެކޮޅު ހަދާއިރު މިހާރު މައި ސަރުކާރުން ކައުންސިލްތަކަށް ބާރު އަޅުއްވައިގެން ކަންކަން ނުކުރެވޭނެ ކަމަށް ވެސް އަސްލަމް ވިދާޅުވި. އަސްލަމް ވަނީ ރާއްޖޭގަ ބިމާމެދު ވިސްނާނީ ވަރަށް ސަރަހައްދީ ގޮތެއްގަ ކަމަށާ، އެއީ އެންމެ ރަނގަޅު ގޮތް ނޫން ކަމަށް ފާހަގަކުރައްވާފަ. ޖާގަ ހުރި މިންވަރަކުން އެހެން ރަށްރަށުގެ މީހުންނަށް ރަށްރަށުން ފުރުސަތު ދިނުމަކީ އެންމެ ރަނގަޅު ގޮތް ކަމަށް އަސްލަމް ފާހަގަކުރެއްވި. އަންނަ އަހަރަށް ދައުލަތުން ލަފާކުރާ ބަޖެޓް ދިރާސާ ކުރެއްވުމަށް ރައްޔިތުންގެ މަޖިލީހުގެ ބަޖެޓް ދިރާސާ ކުރައްވާ ކޮމިޓީން މުގައްރިރަކަށް ކިނބިދޫ ދާއިރާގެ މެމްބަރު މުހައްމަދު ނާޝިޒް އަދި ކޮމިޓީގެ ނާއިބު މުގައްރިރަށް އަލިފުށީ ދާއިރާގެ މެމްބަރު މުހައްމަދު ރަޝީދު ހުސެން ބިގޭ ހަމަޖައްސާފި. ބަޖެޓް ކޮމިޓީގެ މުގައްރިރަކަށް ކިނބިދޫ ދާއިރާގެ މެމްބަރު މުހައްމަދު ނާޝިޒް ކަނޑައެޅުއްވުމަށް ފާސްކޮށްފަ ވަނީ ކޮމިޓީގަ ބައިވެރިވެވަޑައިގެންނެވި މެމްބަރުންގެ އިއްތިފާގުން. އަދި ކޮމިޓީގެ ނާއިބު މުގައްރިރަކަށް ކަނޑައަޅާފަ އަލިފުށީ ދާއިރާގެ މެމްބަރު މުހައްމަދު ރަޝީދު ކަނޑައަޅާފަވަނީ އަލިފުށީ ދާއިރާގެ މެމްބަރު މުހައްމަދު ރަޝީދު ހުސެން. ބަޖެޓް ދިރާސާ ކުރުމުގެ މަސައްކަތް ފަށާފައިވާއިރު ގަވަރުނަރަށާ އޮޑިޓަރ ޖެނެރަލް ދެއްކޭ ގޮތް ސާފުކުރުމަށް ލިޔުމުން ހޯދުމަށް ވަނީ މިއަދުގެ ބައްދަލުވުމުގަ ފާސްކޮށްފަ. އަދި ލިޔުންތައް ލިބުމަށްފަހު ގަވަރުނަރަށާ އޮޑިޓަރ ޖެނެރަލާ ބައްދަލުކުރެއްވުމަށް ކޮމިޓީން ވަނީ ފާސްކޮށްފަ. މީގެއިތުރުން ފިނޭންސް މިނިސްޓަރ އިބްރާހިމް އަމީރު ވެސް ބައްދަލުކުރެއްވުމަށް ވަނީ ހަމަޖެހިފަ. އަދި މިނިވަން މުއައްސަސާތަކުން ބަޖެޓާ ގުޅޭގޮތުން ހުރި ކަންބޮޑުވުންތައް 5 ދުވަސް ތެރޭގަ ހިއްސާކުރުމަށް ދަންނަވާ ވަނީ ފާސްކޮށްފަ. މި ބައްދަލުވުމުގަ ވަނީ ބަޖެޓް ކޮމިޓީއަށް ލިބޭ މައުލޫމާތާއެކު އަންނަ ހަފްތާގެ ހޯމަ ދުވަހު ކޮމިޓީ ބައްދަލުވުމެއް ބޭއްވުމަށް ނިންމާފަ. އަންނަ އަހަރަށް ލަފާކޮށް ފިނޭންސް މިނިސްޓަރ އިބްރާހިމް އަމީރު ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހެޅުއްވީ 31.9 ބިލިއަން ރުފިޔާގެ ބަޖެޓެއް. އޭގެ ހަރަދުގެ ގޮތުގަ ކަނޑައަޅާފަވަނީ 34 ބިލިއަން ރުފިޔާ އަދި ދަރަނި ދެއްކުމަށް ކަނޑައަޅާފަވަނީ 2.9 ބިލިއަން ރުފިޔާ. އަންނަ އަހަރަށް އާމްދަނީގެ ގޮތުގަ ލިބޭނެ ކަމަށް ލަފާކޮށްފަވަނީ 24.3 ބިލިއަން ރުފިޔާ. އެހެންކަމުން އަންނަ އަހަރަށް ލަފާކޮށް ހުށަހަޅާފަވަނީ 9.7 ބިލިއަން ރުފިޔާގެ ބަޖެޓެއް. މަޖިލީހުގެ ތަޅުމުގަ ބަޖެޓުގެ ބަހުސް ފެށުމަށް ތާވަލް ކޮށްފަވަނީ އަންނަ މަހުގެ 8 ވަނަ ދުވަހު. އަދި ކޮމިޓީން ބަޖެޓް ދިރާސާކޮށް މާފުކުރައްވާ، ބަހުސް ފެށުމަށް ތާވަލް ކޮށްފަވަނީ މި މަހުގެ 8 ވަނަ ދުވަހު. އަދި ކޮމިޓީން ބަޖެޓް ދިރާސާކޮށް، މި މަހުގެ 18 ވަނަ ދުވަހު ތަޅުމަށް ހުށަހެޅުމަށް ވަނީ މުއްދަތު ކަނޑައަޅާފަ. ކޮމިޓީ ރިޕޯޓަށް 22 ވަނަ ދުވަހު ބަހުސް ފަށާ ޑިސެމްބަރުގެ ކުރިން ބަޖެޓް މަޖިލީހުން ފާސްކުރުމަށް ވަނީ ކަނޑައަޅާފަ. ކުރިއަށް ދެން ބަލާލަނީ ވިޔަފާރީގެ ދާއިރާއިން ފާހަގަކޮށްލެވޭ ޚަބަރުތަކަށް. މި ޚަބަރުތަކާއިގެން ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލާނަން. ބައްލަވާ ޒަކީ، ހާދަ ބައިވަރަކަށް ތި ގެންދަނީ. މިއަށްވުރެ މާގިނައިން ކޮއްކޮވެސް ނެރުނު، ކީއްވެ ނުހުއްޓުވީ؟ ޕިކަޕަކަށް އަރުވާލަންވީ ނޫންތޯ؟ އަހާ، ޕިކަޕަކަށް ވެސް ނޭރުވިއޭ މާ ގިނަޔޯ ކިޔާފަ. ތި ކޯޗެއްތަ ތި ގެންދަނީ؟ އާ، ދޮންކަލޯ މެކްސްކޮމްގެ އާ ފިހާރައެއް ހުޅުވައިފިއޭ މިއޮއްތާ ފަރީދީ މަގުގަ. ހުވާވޭ ފޯނާ، ޑެލް ލެޕްޓޮޕާ، ޑެސްކްޓޮޕާ، ސަންޓޮޕާ، ނަން ހުސްކޮށް އެހެރީ އެކި ފާޑު ފާޑުގެ އެސެސަރީސް. މިރޭ މީ ތުއްތުނާގެ ބާތުޑޭ. ހުރިހާ އެއްޗެއް ހަމަކޮށްލައިގެން މިދަނީ. މިހާރުވެސް މަށަކަށް ނުދެވެޔޯ އޭނަ ބޭނުންވާ ވަރަކަށް. އެހެންވީމަ، ސާބަސް ކަލޭ. އޭނަ ވަރަށް ގެޖެޓުވާނެ. މެކްސްކޮމް، ސޯސަން މަގު އަދި ފަރީދީ މަގު. Turn up the heat, gotta move a little feet. Call up the search and pull up the fleet. Take a seat and count one, two, three. Take ވިޔަފާރީގެ ދާއިރާ ފާހަގަކޮށްލެވޭ ޚަބަރެއްގެ ގޮތުގަ މި ބަލާލަނީ. ޓިކެޓް ނެގުމަށްފަހު ފުރަން ނުގޮސްފިނަމަ ނުވަތަ ޓިކެޓް އެހެން ފްލައިޓަކަށް ބަދަލުކުރާނަމަ އިތުރު ފީއެއް ނަގަން ގައުމީ އެއާލައިން މޯލްޑިވިއަންއިން ނިންމާ އަދަދުތައް ހާމަކޮށްފި. މޯލްޑިވިއަންގެ ޕަބްލިކް ރިލޭޝަންސް ކޮމިއުނިކޭޝަން މެނޭޖަރ މޫސާ ވަސީމް ސީއެންއެމްއަށް ވިދާޅުވީ، ނޯޝޯ ފީއެއްގެ ގޮތުގަ މޯލްޑިވިއަންއިން 80 ރުފިޔާއާ 200 ރުފިޔާއާ ދެމެދުގެ ފީއެއް ނެގުމަށް ވަނީ ނިންމާފަ ކަމަށާ، އަދި ފްލައިޓް ގަޑި އެހެން ފްލައިޓަކަށް ބަދަލުކުރާނަމަ ރީއިޝޫ ފީއެއް ވެސް ނެގުމަށް ނިންމާފަވާ ކަމަށް. މޫސާ އިތުރަށް ވިދާޅުވީ، މިދިޔަ 7 މަސް ދުވަހަށް ބަލާއިރު، ޖުމްލަ 16,500 މީހުން ޓިކެޓް ނެގުމަށްފަހު ފްލައިޓް ގަޑިއަށް ނާންނަ ކަމަށާ، މިގޮތަށް ކަންތައް ވުމުން ފުރަން ބޭނުންވެފަ ތިބޭ މީހުންނަށް އެ ފުރުސަތު ހަނިވާ ކަމަށާ، ޓިކެޓް ނުލިބޭ ވާހަކަ ދައްކާ ކަމަށް. އަދި މަހެއްގެ މައްޗަށް އެވްރެޖްކޮށް މި ނަންބަރު އުޅެނީ 2300ގަ ކަމަށާ، ނޯޝޯ ފީއެއް ނެގުމުން މަދުވާނެ ކަމަށް ބެލެވޭ ކަމަށް. އޭނާ ވިދާޅުވީ، މިއީ ހަމައެކަނި މޯލްޑިވިއަންއިން ކުރާ ކަމެއް ނޫން ކަމަށާ، ހުރިހާ އެއާލައިންތަކުގަ ވެސް ނޯޝޯ ފީ ނަގަމުންދާ ކަމަށް. ހަބަރު ބެލުމުގަ އަޅުގަނޑާއެކު ތި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިހާ ހިސާބުން ހަބަރު ނިންމާލާފަ ވަކިވެލާނަން. ބާއްޖަވެރި އުފާވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް.